राष्ट्रभाषा समाचार बराक वार्ता में आपका स्वागत है। मैं हूं संजीव सिंह। आइए नजर डालते हैं आज के प्रमुख सुर्खियों पर। करीमगंज जिले के पथारखंडी क्षेत्र के बांदरकोना इलाके से मुजीबुद्दीन नाम के एक शख्स ने तेंदुआ को किया अपने पिंजरे में कैद। वन विभाग के किया गया हवाले। कोरोना वायरस के रोकथाम तथा विनाश के उद्देश्य को सामने रख करीमगंज टाउन कालीवाड़ी कर्तृपक्ष के उद्योग से आयोजित हुआ महामृत्युंजय यज्ञ। कोविड विधि मानते हुए पालन किया गया कार्यक्रम। क्षेत्र के घुंगुर मेहरपुर क्षेत्र में सर्वभारतीय संगठन गरीब भारत के कार्यकर्ताओं को उद्योग से कोरोना प्रभावित लोगों के बीच प्रदान किया गया आहार सामग्री। उपस्थित रहे बीएड कॉलेज के कर्णधार शिक्षाविद बादल दास व दूसरे हस्तीगण। धोलाई विधानसभा केंद्र के दक्षिण धोलाई जमालपुर गांव पंचायत से पाकारपुर मणिपुरी बस्ती क्षेत्र तक चंदा इकट्ठा कर आवासीय क्षेत्र के लोगों ने किया सड़क संस्कार। बिहार के बरौनी क्षेत्र में दलित समुदाय के लोगों का घर फूका समाज विरोधियों ने। पुलिस प्रशासन की लाचारी पर लोगों में देखी जा रही है तनाव के माहौल। नजर डालते हैं आज के विस्तारित समाचारों पर। करीमगंज जिले के पथारखंडी वन विभाग संगमंडल के अधीन बांदरकोना क्षेत्र से इलाके के जाने माने व्यक्तित्व मुजीबुद्दीन ने एक तेंदुआ को पकड़ा। पिछले कुछ दिनों से यह तेंदुआ आसपास के क्षेत्र के कई आवासीय क्षेत्र के लोगों के घरों के जानवरों को मारकर खा जाता था। लगातार प्रयास के बाद आखिरकार मुजीबुद्दीन ने उसे पिंजरे में कैद करने में कामयाब हुए। पिछले करीब 3 महीने से यह तेंदुआ पूरे इलाके में तनाव बना हुआ था। करीमगंज जिले के वन विभाग के वरिष्ठ कार्यकर्ताओं की मौजूदगी में बाद में उन्हें वन विभाग के हवाले कर दिया गया। शनिवार को तेंदुआ को पकड़ा गया। इसी दौरान पथारखंडी वन संगमंडल के कार्यालय के वरिष्ठ कार्यकर्ता बुलाकर पूरे हालात का जायजा दिया गया और उन्हें आखिरकार यह तेंदुआ सौंप दिया गया। वन विभाग के कार्यकर्ताओं ने तेंदुए के स्वास्थ्य जांच किए जाने के बाद आखिरकार उसे फिर से जंगल में छोड़ देगा। हमारे पत्रकार तपन दास द्वारा यह संवाद संग्रह किया गया है। বান্দরকোনা 1 নম্বর ওয়ার্ড সৈদুর। কোন সময় জিনিসটা ধরছেন? কালকে রাত্রে কটার সময়? 10টা কিরকম পাইলে আপনি? আমি খাইছি তো আমার পিন্ডা ছোটো হতা ধরা লাগিয়ে আমি তুলছিলাম আঁশ দিয়া বইয়া আইয়া সে আমায় গেছে। এটা কিতা জিনিস? দুটো ও তো কইতে আমার সব বাঘ সারা বাঘর বাচ্চা। বাঘ। আপনার নাম? আমার নাম মজিরুদ্দিন লস্কর। তখন এটা কিতা করবো? তখন তো আপনারা ভালো করে আগে আর একটা দোষলাম তো যেহেতু আপনারা দিছি আমার জানা আছে তখনও হামাইছি আমি আপনারা ভালো করে দিলাম। এটা কোনো ক্ষতি করেন না? ক্ষতি বলতে ছাগল গত পরশু ছাগলে একটা ছাগলের বাচ্চা একটা মারছে আর আঁশ মুরুগ ইটা ফালিবার মতন। মানুষ কামড়ায়নি? মানুষের বেরিয়েছে হইলে কিছু উপদ্রব করছে না। এটা আপনি পুষিয়ে রাখছেন নাকি? তার নাম কইতেছেন? আমার বাড়ির সাইডে জঙ্গল তারা তা হয়নি। আপনি পাকান্দি রেঞ্জের সঙ্গে খালি এটা তার আগে আর একটা দিলাম তাই জানছি। পয়সা আপনি দিবা আপনার দোকান তো খবর দিয়া তো আপনারা নিলাম নিয়ে এইটো মই এবাৰ টেলিফোনত মোক সদৰ ৰেঞ্জ অফিচাৰে মোক জনালে যে এটা নাহৰকটীয়া তাতে পাব্লিকে মানে ধৰি থৈছে। তো এইটো আমাৰ বান্দৰকোনা জিপিৰ সৈদপুৰ এলেকাৰ মানে এটা মানুহ মজিৰুদ্দিনৰ ঘৰত এইটো আছিলে। তাৰপিছত মোক যেতিয়া খবৰটো পালোঁ আমি তাৰপিছত লগে লগে মোৰ ষ্টাফবিলাক ফিল্ডৰ ষ্টাফবিলাক পঠাই দিলোঁ। পঠাই দিয়াৰ পিছত সেইবিলাক মোক ষ্টেটমেণ্ট ৰিপৰ্ট কৰিলে যে ছাৰ এনেকুৱা ধৰিছে বাঘটোৰ হেল্থটো ঠিক আছে। তো মই কৈছোঁ ঠিক আছে এইটো ৰিকভাৰী কৰি লৈ আহা আনি এইটো কৰিব লাগিব আমাৰ জংঘলত টেক্স দিব লাগিব। প্লাছ আমি এতিয়া ৰেঞ্জত লৈ আহিছোঁ। ৰেঞ্জত তাক চোৱা মেলা হৈ আছে। ভেটেনাৰী ডক্টৰ দি চাম আমি। যদি হেল্থ ঠিক আছে মই জংঘলত টেক্স দিম আৰু চেঞ্চুৰীত এৰিম। তাতে আমাৰ আছে আমাৰ জেগা আছে।
যি মানুহজনে ধৰিছে এইটো পিঞ্জিৰা কাটি ধৰিছে নি না এনেই সিহঁতৰ ঘৰত? মানুহটো এই জংঘল, তাৰ নিজৰ জংঘল আছে, তাৰ পাটালেণ্ডৰ নিজৰ জংঘল আছে, তাতে সি কাম কৰে, গাছ চাই থাকে, তাতে কিবা সি পাইছে এটা গাড্ডাত মানে সোমাই আছিলে। সোমাই যোৱাৰ পিছত তেতিয়া সঙ্গে সঙ্গে খবৰ দিলে, যদিও লোকেশ্যনটো আমাৰ কৰিমগঞ্জ সদৰ ৰেঞ্জৰ আছিলে, তথাপি মোৰ যেতিয়া মোৰ পেট্ৰলিং পাৰ্টি আছিলে জংঘলত, আমি খবৰটো দিলোঁ, সেইবিলাকে গৈ তাৰ পৰা মানে মানুহটোৰ পৰা ৰিকভাৰী কৰি লৈ আহিছে পাথাৰকান্দি ৰেঞ্জ অফিচলৈ। कोरोना वायरस के रोकथाम तथा विनाश के उद्देश्य को सामने रख करीमगंज टाउन कालीबाड़ी संस्थान के कार्यकर्ताओं द्वारा महामृत्युंजय यज्ञ कार्यक्रम आयोजित किया जा रहा है। कोविड वायरस के सभी प्रोटोकॉल को मानते हुए करीमगंज टाउन कालीबाड़ी कमेटी के कार्यकर्ताओं ने यह कार्यक्रम को अंजाम दिया। इस अवसर पर कालीबाड़ी प्रांगण में जो लोग नहीं आ सकते या फिर पहुंच नहीं पाए, उन्हें MKCN केबल नेटवर्क के जरिए सीधा संप्रचार कर उन्हें दर्शाया गया। इस दिन के कार्यक्रम में कुछ लोगों के बीच महाप्रसाद भी कोविड अधिनियम को मानकर वितरण किया गया। महामृत्युंजय यज्ञ को लेकर भक्तप्राण लोगों के बीच उत्साह के माहौल भी इस दिन देखने को मिली और लोगों में काफी राहत की दौर भी देखने को मिला। বর্তমানে করোনার সংহারী রূপ নিয়েছে। এই পরিপ্রেক্ষিতে আজ দেখা যাচ্ছে যে টাউন কালীবাড়িতে যজ্ঞের আয়োজন করা হয়েছে। এই সম্বন্ধে আপনি আমাদের কাছে কী ব্যক্ত করবেন? আমাদের শ্রী শ্রী কালীমাতার বাড়িতে আজকে মহামৃত্যুঞ্জয় যজ্ঞ চলছে। আমাদের একজন ভক্ত স্বপ্নে দেখেছেন যে মহামৃত্যুঞ্জয় যজ্ঞ উনি করছেন, তাই উনি এখানে কালীবাড়িতে আমাদের এই যজ্ঞ দিয়েছেন এবং কালীবাড়ির আমরা যারা কমিটি আছি আমরা সবাই মিলে সহযোগিতা করছি এবং শহরবাসীও আমাদেরকে এই যজ্ঞে সাহায্য করেছেন। আমরা এই মার কাছে বা মহামৃত্যুঞ্জয়ের কাছে এইটুকুই কামনা করি যে আজকের যে আমাদের যে অতিমারী অবস্থা, সেই অবস্থার জন্য আমাদের এই যজ্ঞ হচ্ছে। আপনারা হয়তো এখানে এসে যজ্ঞ দর্শন করতে পারবেন না, তাই ঘরে বসে MKCN-এর মাধ্যমে যজ্ঞ দর্শন করুন এবং মহামৃত্যুঞ্জয়কে আপনারা মহামৃত্যুঞ্জয়ের কাছে প্রার্থনা করুন যাতে আমরা সকলে এই অতিমারীর ইয়ে থেকে আমরা মুক্ত হই এবং সবাই আবার আগের মতো সুস্থ জীবনে ফিরে আসি। মহামৃত্যুঞ্জয় সকলের মঙ্গল করুন, এইটুকু প্রার্থনা করছি। নমস্কার। सर्व भारतीय संगठन गरीब भारत के कार्यकर्ताओं को दुख से क्षेत्र के घुंगुर क्षेत्र में मेहरपुर व आसपास के 300 से ज्यादा लोगों के बीच अनाज वितरण किया गया। इस दिन के कार्यक्रम में वरिष्ठ कार्यकर्ता सुमित रंजन दास के उद्योग से चावल, दाल, सोयाबीन, तेल, आलू व दूसरे सामग्री हिताधिकारियों के बीच वितरण किया गया। इस दिन के कार्यक्रम में इलाके जाने माने समाजसेवी तथा डॉक्टर श्यामा प्रसाद मुखर्जी B.Ed कॉलेज के कर्णधार शिक्षाविद बादल दास कार्यक्रम को अंजाम दिए। सामाजिक दूरत्व बजाय रखते हुए साथ ही कोविड-19 के सभी प्रोटोकॉल को मानते हुए त्राण सामग्री वितरण किया गया। पूरे इलाके में सैनिटाइज कार्यक्रम को भी अंजाम दिया गया।
सुशृंखल रूप से इस कार्यक्रम को अंजाम दिए जाने पर लोगों में काफी हद तक राहत के माहौल है। इस दिन के कार्यक्रम में सर्वभारतीय संगठन गरीब भारत की ओर से सर्वभारतीय सभापति मणिभूषण चौधरी, सौमित्र नाथ, जंटू नाथ, टुटुल भट्टाचार्य, राजीव भट्टाचार्य, पुष्पक पाल, मधुत्तमा दास कानूनगो, गौरव दास, सूरज नाथ, विजित दास, विप्लव राय, असीम चक्रवर्ती, मलय दास, माधव दे, आशीष चक्रवर्ती, अनंत कुमार दास, अर्जुन लोहार, अमर लोहार, सुबोध चंद्र दास, पापलू देव, मृणाल कांति देव, बधू से कई कार्यकर्तागण मौजूद रहकर कार्यक्रम को सफल बनाया और हिताधिकारियों के चेहरे में मुस्कान का दौर देखने को मिला। सिलचर के गुंगुर में गरीब भारत के तरफ से त्राण सामग्री का वितरण किया हुआ है। वितरण का जो व्यवस्था किया है बादल दास महोदय ने किए हैं और बादल दास महोदय का ये भी कहना है जो ये कुछ नहीं आना है। নমস্কার, আজকে গুঙ্গুর এরিয়াতে আমরা কিছু ত্রাণ সামগ্রী বন্টন করি। এরিয়ার কিছু বিশিষ্ট ব্যক্তিবর্গের বিশেষ সহযোগিতায় এবং গরিব ভারতের উদ্যোগে স্থানীয় কিছু দুস্থ নাগরিকদের আমরা কিছু ত্রাণ সামগ্রী বন্টন করি। এই ত্রাণ সামগ্রী বন্টন করা কোনো গৌরবের বিষয় নয়, গৌরবের বিষয় নয়। আমরা ওদেরকে ত্রাণ সামগ্রী বন্টন করে যে পুণ্য অর্জন করেছি আর কিছু আশীর্বাদ পেয়েছি, তার জন্যে যারা ত্রাণ সামগ্রী গ্রহণ করেছে তাদেরকে আমার অন্তর থেকে অনেক, গরিব ভারতের তরফ থেকে অনেক শুভেচ্ছা ও ধন্যবাদ রইল। যে ব্যক্তি আমাদের বিশেষভাবে সহায়তা করেছেন উনি বাদল দাস, গুঙ্গুরের ডক্টর শ্যামাপ্রসাদ মুখার্জি কলেজের অর্গানাইজিং সেক্রেটারি এবং ফাউন্ডার। ওনাকে অশেষ অশেষ ধন্যবাদ জ্ঞাপন করি। धोलाई विधानसभा केंद्र के दक्षिण धोलाई क्षेत्र के जामालपुर गांव पंचायत से पाकार पुल होते हुए मणिपुरी बस्ती तक बिहार राजमार्ग का संस्कार कार्य आवासीय क्षेत्र के लोगों ने चंदा इकट्ठा कर किया। इस दिन जेसीबी व मिनी ट्रक के जरिए राजमार्ग का अवैध कीचड़ व मिट्टी हटाया गया। इसी दौरान गांव में यातायात के मार्ग कुछ हद तक सुधार होने पर लोगों में राहत के माहौल बनी हुई है। लगातार सरकार के समक्ष अपील किए जाने के बाद भी इस राजमार्ग का संस्कार कार्य नहीं किया जा रहा था। गांव की ओर से इस्लामुद्दीन लश्कर करीब 40 से 50 हजार रुपये खर्च कर इस सड़क को निर्माण किया, जबकि इस क्षेत्र में केवल 5,000 रुपये चंदे के रूप में इकट्ठा किया गया था। इस्लामुद्दीन के इस प्रयास से तथा आवासीय क्षेत्र के लोगों के सहयोग से राजमार्ग के संस्कार होने पर लोगों ने अपनी आभार उनके प्रति व्यक्त किया है और जल्द से जल्द राज्य व केंद्र सरकार तथा जिला प्रशासन को इस राजमार्ग के संस्कार के लिए मांग भी रखा है। এখনো এইবারও খাম লাগাইছি আমার রাস্তার মানে এখন গাড়ি লাগাইছি দুটা এইবার এখন লাগাইছি এইটা ভাঙিতে করলাম পয়লা বিরাট স্কিমও নাই, কোনো সাইনবোর্ডও মারা নাই। এই করিয়া আমার রাস্তাটাকে আরও বিরাট করছি, এখন কাম কাজ চিন্তা করিয়া নিতে ওখান বেশিরভাগ মানুষ আমরা আছি প্রায় 3-4 মানুষ খাওয়া দাওয়া করি, প্রায় হাসিয়া মানুষও আছে, ওরা মুসলিম মানুষও আছেন, মিয়াং মানুষও আছেন ভিতরে দিকে। তো রাস্তার মাঝে পাকার বলতে গেলে ইয়া ফরেস্টগুলি চলন্ত রাস্তা কোনো দাইন সরকার না খেবার খাওয়ান কাজ করতে রাজি হই না, কিতা কারণ জানি না। আমরা ওখানটা আমরা মিডিয়া নিয়ে আমরা হওয়ার বক্তব্য হইল ওখানটা জায়গা যাত্রা গ্রহণ একসার করিয়া আমরা দোকান করিয়া দিয়ে আমরা চিন্তা করি আমাদের। बिहार राज्य के बरौनी क्षेत्र में दलित समुदाय के लोगों के घर कुछ समाज विरोधियों द्वारा पिछले रात को जला दिए जाने पर लोगों में काफी तनाव का माहौल बना हुआ है। हालांकि राजनेता तथा राज्य व केंद्र सरकार इस संदर्भ में अहम कदम तो उठा रहा है, लेकिन दलितों के ऊपर हो रहे जुर्म व निर्यातन को सभी अनदेखी कर रहे हैं। इस संदर्भ में एक जांच आयोग भी गठन किया गया है। यहाँ इलाके की पुलिस थाना, पुलिस कर्मचारी व दूसरे कार्यकर्ताओं को भी जमकर मारपीट किया गया। लाचार हालत में पुलिस प्रशासन को आवासीय क्षेत्र में पीड़ित प्रभावित लोगों के साथ जूझते देखा गया। लोगों का आरोप है कि समाज विरोधी तत्व इस क्षेत्र में किसी रंजिश को लेकर करीब 40 से भी ज़्यादा मकानों को आग लगा दिए और इस क्षेत्र में एक
समाज विरोधी तत्व सामुदायिक माहौल गठन किए जाने के प्रयास में जुड़ा हुआ है। पीड़ित प्रभावित लोगों ने राज्य व केंद्र सरकार से जल्द सहयोग का मांग भी किया है। समाचारों में लेते हैं एक छोटा सा विराम। ये दीवारें सब झेलता है, मजबूती से सालों चलता है। बराक वैली की नई पहचान, मजबूती का दूसरा नाम, वैली सीमेंट। वैली स्ट्रॉन्ग, वेरी स्ट्रॉन्ग। समाचारों के अगले चरण में कोविड पीड़ित प्रभावित मरीजों को मानसिक तनाव से परे रखने के लिए जाने माने कंठशिल्पी विक्रमजीत बावलिया ने लाइव कार्यक्रम के जरिए लोगों को मनोरंजन कर रहे हैं। कई क्षेत्र में लोगों के अनुरोध पर वे अपने गीत सुनाकर लोगों के दिल का दर्द उजागर कर रहे हैं और उसे दूर भी कर रहे हैं। कई क्षेत्र में विक्रमजीत बावलिया ने फेसबुक में इस बात का अपील किया था कि जो भी मानसिक तौर पर परेशानी झेल रहे हैं वे गीत गा सकते हैं और गीत के जरिए वे अपनी आवाज़ सुनाकर लोगों का दिल जीत सकते हैं, उनके साथ बात भी कर सकते हैं। उनकी इस आवेदन को सामने रखकर कई मरीजों ने उन्हें दूरभाष के जरिए संपर्क किया और कई गीत सुने और माहौल को और भी रंगीन बनाया। इस संदर्भ में जानकारी देते हुए विक्रमजीत बावलिया ने विस्तारित तथ्य पत्रकारों के समक्ष उजागर किए। আমি বিক্রমজিৎ বাউলিয়া বাংলা লোকসঙ্গীত নিয়ে কাজ করছি, বাংলা লোকসঙ্গীত গাই। বর্তমানে এই কোভিড পরিস্থিতিতে আমরা প্রত্যেকটা মানুষই কিন্তু অসহায় হয়ে পড়েছি। শুধু শারীরিক দিকে নয়, আমরা মানসিক দিকে অনেকটা অসহায় হয়ে পড়েছি। আমরা মারাত্মক একটা অ্যাংজাইটিতে ভুগছি। যাদের কোভিড হয়েছে তারা তো ভুগছেনই, তাছাড়া সাধারণ মানুষও কিন্তু আমরা অ্যাংজাইটিতে ভুগছি।
কিছুদিন আগে হঠাৎ করে বা কলকাতার বিখ্যাত শিল্পী লোপামুদ্রা মিত্র দিদি একটা পোস্ট করলেন যে তারা কোভিড পেশেন্টদের গান শোনাবেন, মনোবল শক্ত করবেন। আমি প্রচণ্ডভাবে অনুপ্রাণিত হয়েছি এই ব্যাপারটা দেখে। সাথে সাথে আমি আমার ফেসবুকে একটা সুন্দর করে কাট আউট বানিয়ে লিখেছি যে যারা হোম আইসোলেশনে রয়েছেন, যারা হাসপাতালে রয়েছেন, তাদের মন খারাপ হলেই আমাকে ফোন করুন, আমি আপনাদের সাথে খানিকটা সময় কাটাবো, আপনাদের গান শোনাবো, গল্প করবো, চেষ্টা করবো আপনার মনোবল বাড়ানোর। সাথে সাথে এই পোস্টটা অনেক শেয়ার হয়েছে, অনেকভাবে অনেকে অনেক কমেন্ট করেছেন, কিন্তু বিশ্বাস করুন 2-3 দিন আমার কাছে একটাও ফোন আসেনি। উল্টা লোকে আমাকে নিয়ে টিস করা শুরু করলো, আমার আশপাশের লোকেরা বা অনেকে গিটারে গান গাইতে নিয়ে আমরাও একটা গান শোনাইছি। আমার বন্ধু বান্ধবরা, বন্ধু আমরা দেখি গান শোনাও না। খুব কষ্ট পেলাম তখন, বললাম একটা এত ভালো কাজ আমার মন থেকে করলাম, মানুষ এটা নিয়ে আমাকে নিয়ে হাসাহাসি করছে, খারাপ লাগলো। হয়তো এটার জন্যই হঠাৎ করে আজ 3-4 দিন আগ থেকে আমার কাছে 1-2 করে ফোন আসা শুরু করলো। প্রথম ফোন এসেছিল আমার হাইলাকান্দি থেকে, একজন পেশেন্ট ভদ্র মহিলা ফোন করে বলেছেন, গানই শ্রেষ্ঠ সাধনা, আপনার পোস্ট আমি দেখেছি, আমাকে আপনি গান শোনান, আমি আপনার গান শুনে সুস্থ হতে চাই। আমি বললাম যে গান শুনে সুস্থ করা তো আমার পক্ষে সম্ভব নয়, তবে আমি আপনার মন ভালো করার চেষ্টা করব। ওনাকে আমি 2-3টা গান শোনালাম। উনি কিন্তু আমাকে কালকে অবধি ফোন করেছেন, রোজ ফোন করেন, একবার ফোন করে জিজ্ঞেস করেন। আরেকজন মানুষ আমাকে ফোন করে উনি নেগেটিভ হয়ে গেছেন সেটাও আমাকে জানিয়েছেন। আমার খুব ভালো লাগছে যে মানুষগুলো গান শুনছে। আর হাইলাকান্দি থেকে একজন ফোন করেছেন, উনি শুনেছেন এবং বললেন যে আমার গানে তিনি সুস্থ হতে চান। তাই বললাম সুস্থ করা তো আমার কাজ নয়, এই কাজ হলো ডাক্তারদের বা যারা স্বাস্থ্যকর্মীরা রয়েছেন, আমি তাদের হয়ে 1% আমার কাজ করে যাচ্ছি। এই ভদ্রমহিলা আমাকে রোজ ফোন করেন এবং রোজ বলেন যে গান শোনাতে ওনার ভালো লাগে, আমি গান শোনাই। অনেক 2-1 জন তো ফোন করে নেগেটিভ হয়ে গেছেন সেটাও আমাকে জানিয়েছেন। অনেক জায়গা থেকে ফোন এসছেন, শুধু শিলচর নয়, আসামের অনেক জায়গা, তারপর কলকাতা, দিল্লি, মুম্বাই, পুনে, ছত্তিশগড়, রায়পুর, ব্যাঙ্গালোর থেকেও আজকে ফোন এসছে। অনেকে ফোন করছেন, ফোন করে গান শুনছেন। নর্থ ইস্টের প্রায় অনেকটা পার্ট থেকে, আগরতলা থেকেও ফোন এসছে, বাংলাদেশ থেকে ফোন আসছে। তো সেটা আমার কাছে অনেকটা বড় ব্যাপার হয়ে গেছে। আর আমি কি করতে পারি জানি না, কিন্তু এই মানুষগুলো যে আমার গান শুনছে বা আমার গান ভালোবাসছে, এটাই আমার কাছে সব থেকে বড় প্রাপ্তি। আগে কিছু পেলে মনে হতো খুব খুশি, কিন্তু বর্তমানে এই জিনিসগুলো একটা প্রাপ্তি হয়ে আমার কাছে আসছে। আমার আগের পাওয়ার বর্তমানের প্রাপ্তিটা দুটো পুরোই আলাদা। আমি গান বাজনা করে অনেকটা স্বপ্ন দেখেছিলাম, অনেক দূর এগিয়ে যাবো, কিছুই হয়তো করতে পারিনি, কিন্তু হঠাৎ করে যে এই জিনিসটা পুরো ভারতবর্ষে একটা সারা জায়গা মানুষ আমাকে এত ভালোবাসা দেবে, আমি সেটা স্বপ্নেও ভাবিনি। আমার ক্ষুদ্র সামর্থ্য অনুযায়ী আমি আমার গান বাজনা দিয়ে, আমার মিউজিক থেরাপি দিয়ে প্রতিটা সময় আমি প্রতিটা মানুষের পাশে থাকবো। শুধুমাত্র কোভিড পেশেন্ট নয়, অন্য কোনো মানুষও যদি কোনো কারণে অ্যাংজাইটিতে ভোগেন আমাকে ফোন করতে পারেন, আমি তাদের মন ভালো রাখার চেষ্টা করব। কারণ আমি ভীষণ পজিটিভ একজন মানুষ এবং সবসময় আমি পজিটিভিটিটাই মানুষকে বিলিয়ে দিই। অসংখ্য ধন্যবাদ। আচ্ছা শোনাইলাম, কী ধরনের গান শুনতা কই? আচ্ছা ঠিক আছে আমি শোনাইলাম, 100বার আমি তো সবটাই শোনাইলাম, আমার খুব ভালো লাগে আপনারা ফোন কররা। আমার গানের থেরাপিও যদি আপনারা কেউ ভালো হয়ে যায় আমার খুব ভালো লাগবে। ঠিক আছে শোনাই। আরে কালো জলে কুচলা তলে ডুবলো সনাতন, আরে আজ সারা না কাল সারা না পাই যে দোহর সহন, আরে লদি ধারে চাষে বধু মিছাই করবাস, আরে ঝিরি হিরি বাঁকা লদি বইছে 12 মাস। মেদিনীপুরে রায়না চিরন বাঁকুড়ার ওই পিতা, মেদিনীপুরে রায়না চিরন বাঁকুড়ার ওই পিতা, আরে যতন করে গাদলি মাথা তাও যে বাঁকা সীতা, আরে পেজ পারিয়া রাজকুমারী গলায় চন্দ্রহার, আরে পেজ পারিয়া রাজকুমারী গলায় চন্দ্রহার, আরে ধীরে ধীরে বাড়ছে তোমার চুলেরই বাহার, আরে ধীরে ধীরে বাড়ছে তোমার চুলেরই বাহার। খুব ভালো থাকবা দাদা, আর খুব তাড়াতাড়ি আপনি সুস্থ হয়ে যান, এটাই ঈশ্বরের কাছে কামনা করি। আপনার যখন ইচ্ছা হবে তখন আমাদের ফোন করবো, আমি আপনার গান শোনাইবো, মন ভালো রাখার চেষ্টা করবো। থ্যাংক ইউ। बोरखोला विधानसभा केंद्र के जाटिंगा क्षेत्र में अनैतिक तौर पे नदी गर्भ से तथा आसपास के पत्थर खानों से पत्थर इकट्ठा कर काला बाजार किया जा रहा है। ट्रकों के जरिए पत्थरों को कई क्षेत्र में बेचा भी जा रहा है। वन विभाग की आंखों में धूल झोंक कर इलाके के कुछ असामाजिक तत्व अपने अपने ट्रकों में पत्थर लाद कर रात को शहर के विभिन्न क्षेत्र में बेच रहे हैं। कुछ ऐसा ही माहौल इन दिनों देखने को मिला। गौरतलब है कि वन विभाग की आंखों के सामने ही गैर जिम्मेदाराना पत्थर की तस्करी होने पर वन विभाग को अनजाने कारणवश चुप्पी साधे बैठा हुआ है।
बोरखोला विधानसभा केंद्र के भूतपूर्व विधायक किशोर नाथ ने माचूघाट क्षेत्र के कई लोगों के घर में दौरा कर उन्हें सहयोग प्रदान किया। कोरोना वायरस से पीड़ित प्रभावित लोग तथा यूं ही बीमार पड़े कुछ लोगों के साथ मुलाकात कर उन्होंने उनका हालात का जायजा लिया। इस दिन भूतपूर्व विधायक किशोर नाथ ने कई लोगों के साथ मुलाकात कर उन्हें सहयोग प्रदान किए जाने के साथ साथ जल्द से जल्द स्वस्थ होने के लिए आश्वासन भी दिया। इस दिन के कार्यक्रम में माचूघाट जीपी सभानेत्री प्रतिनिधि राजेश शर्मा, मंडल साधारण संपादक सुप्रभात सिन्हा, शक्ति केंद्र प्रमुख सुशील कुमार सिन्हा, अमृत सिन्हा, बूथ सभापति कृष्ण गोपाल सिन्हा, बदरपुर मासिमपुर जीपी सभानेत्री मंजू ग्वाला, मंडल साधारण संपादक राजेश ग्वाला, ब्लॉक वाइस प्रेसिडेंट आबुल हुसैन, जयदीप ग्वाला, उमेश माला सहित दूसरे कार्यकर्तागण भी मौजूद थे। শরীরের যে অবস্থা করতে আছে কিন্তু একটু পয়সার অভাবে আমি ভালো হইতে পারছি আমি খালি একটু মোকাবিল করিয়া আমি পেটটা একবার চেক করে না আমার শরীরে আমি জানি যে কোন জায়গায় কী চাইছে নাই খাবার ভালো কিছু না বুঝলেন না ঠিক আছে আপনি আরাম করুন আমি মাঝে মধ্যে এলে আপনি আবার খেলবো তো মা আবার খেলবো আবার আবার পাইবো আবার খেলবো আশীর্বাদ আশীর্বাদ দিতেছি আগে আগের দিনের বিয়ে তো স্যার জজমা yo ya de ti na uso ko ya me yo kore de soy to ni sa na uso ko kumbana to ko মানে হাতে কুম্বাটা দশে বাড়া হবে মানে ওইটা একটু বাটি ওই যে বেত নাই কোনো কিছু নাই যে এটা বেত নাই করতে পারেন পাউটা সুদা করতে পারেন Talo mati ada pilih recording or mat. Mama ko mat bene ure. Mas khalde le ama. Sete ama. Tare kita mata ni mo na biga habi hoba kore. बहुत दिन यार আপনি আবার দেখবা পয়সা নিলে আমি আই গেছি তে দিদি রে লাই না কেন হ্যাঁ না না দিদি কো না না ওইটা তার মানে ছোট ছেলে বড় ছেলে তো দারোগা আছে এখন কই আছে আমার ওই দাদাটার ফেস তো স্যার আরে নো মানে ইউ আর কি আমার বাসু আমার নমস্কার এখন গায় নমস্কার আপনার প্রথম মিটিং আমার এই দিচ্ছে রাত আমার গুলো সামনে প্রথম আমরা এখানে আপনার লোকটা অ্যাপ্লাই করছি অভিযোগ 5,000 25,000 দেওয়ার কথা 5,000 দিয়ে আমি ওভাবে বলতে পারি উপায় নাই কারণ আমার বলা নাই আমি যখন কর্ম কোথায় জমাইতাম পাখি না কোথায় জমাইছি আমার এই ব্যাখ্যা বুক বাসে একটা মেয়া কিনে বাড়াতে রাখবো ওইটাই আমার হাতে গড়ানো এই রিসেন্টলি 3 মাসি তার গরু পালকিটা বেশি उपाय नहीं। बोरखोला विधानसभा केंद्र के नारायणचोड़ा इलाके से घोड़ामारा तक राजमार्ग के संस्कार कार्य पिछले कई वर्षों से
अनुमोदन किए जाने के बाद भी नहीं किए जाने पर लोग परेशानी झेल रहे हैं। इस सड़क में 2 कालभाट रहने के बाद भी आज तक इस क्षेत्र में संस्कार कार्य न होने पर वाहनों की यातायात पर पाबंदी हो रही है और लोग परेशानी झेल रहे हैं। आवासीय क्षेत्र के लोगों का आरोप है कि इस सड़क के जरिए रात को यातायात पूरी तरह नहीं किया जा सकता, क्योंकि इस क्षेत्र में पत्थर से लदे ट्रक तथा रेत से लदे ट्रक रात भर चलने पर सड़क का हाल बेहाल हो गया है। नारायणचोड़ा क्षेत्र में टिपर गाड़ी के जरिए रेत पत्थर ले जाए जाने पर सड़क का हाल बेहाल हो गया है। इस दिन क्षुब्ध लोगों ने एक 11 BC 951111 नंबर के एक टिपर को पकड़ा और यातायात के दौरान जब तक सड़क संस्कार नहीं हो जाता वाहन को इस क्षेत्र में यातायात करने पर पाबंदी लगा दिया। लेकिन लोगों ने जमकर इस वारदात का निंदा किया, क्योंकि इस क्षेत्र में लगातार भारी भरकम यान वाहन यातायात करने पर राजमार्ग बेहाल हो रहा है। आम जनता यातायात नहीं कर पा रहे हैं, यहाँ तक कि एम्बुलेंस 108 परिसेवा भी इस क्षेत्र में नहीं पहुँच पा रही है। কতদিন থেকে খালি খাওয়া আমরা কতদিন করিয়া বন্ধ করে দিয়ে দুমদাম পাথর টানে খার গাড়ি টানে সেই গাড়ি টানে কোনো ইয়ে নাই। আমরা যদি কই যে সেই গাড়ি বন্ধ করে রাস্তা নষ্ট লিখে তো 2 গাড়ি ক্ষতি করে তাহলে আবার বন্ধ করে দেয়। আজকে গতদিন আমি আমার বাবারে আমি খুদ নার্সিংহোম থেকে আনতে সময় এই ফাঁকা ফুলের ফিটে দিয়ে বইয়া আনছি, অতটুক জলে গেছে, কোনো গাড়ি কোনো ইয়ে হয় না। তারারে ফোন করিয়া কইলাম না আমি কালকে আইলাম করে আজকে খাইল পরশু 3 দিন 4 দিন হয়ে গেল, কোনো রেসপন্সিবিলিটি নাই, কিছু নাই। আর ও গতিকে আমরা খুশি যে না এখন কাজ না হওয়া পর্যন্ত আমরা কোনো গাড়ি আওয়া যাওয়া করতে দিতাম না। এটাই আমরা হচ্ছে রাস্তা মেনটেন হচ্ছে, তার বাদে গাড়ি রাস্তা কাম হয়েছে ভালোই হয়েছিল, মানে নিচের দিকে রাস্তা বানাইয়া দিছে আর কি, কালপাট সব ভাঙিয়ে দিচ্ছে, নিচের দিকে রাস্তা বানাইছে। মধ্যে মানে বৃষ্টি যখন হয়েছে, খুব বৃষ্টি হয়েছে, এই সময় পুরো নিচের দিকে জল, মানে মানুষ যাওয়ার মতন ক্ষমতা নাই, গাড়ি ঘোড়া যাওয়ার মতন নাই। এই সময় যদি কোনো একটা রুগী যদি থাকে মানে একটা তো রুগী মারা গেছে, আমরা একটা ছেলে এখানে মারছে, মানে অসুবিধা মানে নিতে পারছি না, মানে বেরাম জল, মানে একটু মানে দেরি হয়েছে, মারা গেছে। এটা তো মানে সত্যি ঘটনা, সবই সাক্ষী দিতে পারে। কিন্তু আমি মানে কন্ট্রাক্টর তারা কইছি যে যখন তো জল বৃষ্টি পড়ে, যখন রাস্তা মানে তোমরা যে সাইডে যে সেটার মধ্যে জল হয়েছে, মানুষ যেতে পারে না। কিন্তু কালপাট যখন বানাইছি তো আমার হয়েছে অটো আর ছোটো গাড়ি আমরা বাগানে যাইবার মানে রাস্তাটা বানাইয়া দেয়। ওটা কইছে না আমরা কাল পরশু করিয়া দিন, করার বাদে আর কেউ মানে কোনো কিছু আইসে না, করছে না। তার বাদে এখন মানে দেখি আজকে দেখি তারা মালটা নিয়ে আনে বড় গাড়ি এই রাস্তার মধ্যে, ওটা লাগিন আমরা মানে এটা মানে মেডেল আমরা করলাম এরি রাস্তার কাম হয়েছে না, এখন কেন মেডেল যাইতে ইচ্ছা, আমার রাস্তার অবস্থা অত পরিস্থিতি আর কে মেডেল লইয়া যাক, ওটা লাগিন আমরা গাড়ি আটকাইছি। शिवचर के चिकित्सा महाविद्यालय में चिकित्सा महाविद्यालय के उन्नयन विभाग के वरिष्ठ कार्यकर्ता तथा डॉक्टर किरीटी रंजन दे ने 2 स्मार्टफोन कछाड़ के जिला उपायुक्त कीर्ति जोली की उपस्थिति में शिवचर चिकित्सा महाविद्यालय के अध्यक्ष डॉक्टर बाबुल कुमार बेजबरुआ को प्रदान किया। इस क्षेत्र में डॉक्टरों को बातचीत के दौरान लाभान्वित हो पाएंगे और इस स्मार्टफोन के जरिए कई क्षेत्र में संपर्क व्यवस्था और भी मजबूत किया जा सकेगा। इस मुद्दे को लेकर लोगों में काफ़ी खुशी की माहौल है और चिकित्सा परिसेवा के कई पहलुओं को सामने रख चिकित्सक लाभान्वित होने की लोग उम्मीद जता रहे हैं। जिला उपायुक्त ने डॉक्टर किरीटी रंजन दे को बधाई प्रकट किया है। समाचारों के अंत में बराक वार्ता की सुर्खियां एक बार फिर। करीमगंज जिले के पथारखंडी क्षेत्र के बांदरकोना इलाके से मुजीबुद्दीन नाम के एक शख्स ने तेंदुआ को किया अपने पिंजरे में कैद, वन विभाग के किया गया हवाले। कोरोना वायरस की रोकथाम तथा विनाश के उद्देश्य को सामने रख करीमगंज टाउन कालीबाड़ी कर्तृपक्ष के उद्योग से आयोजित हुआ महामृत्युंजय यज्ञ, कोविड विधि मानते हुए पालन किया गया कार्यक्रम। क्षेत्र के घुंगुर मेहरपुर क्षेत्र में सर्वभारतीय संगठन गरीब भारत के कार्यकर्ताओं को दुख से कोरोना प्रभावित लोगों के बीच प्रदान किया गया
आहार सामग्री उपस्थित रहे बीएड कॉलेज के कर्णधार शिक्षाविद बादल दास व दूसरे हस्तीगण। धोलाई विधानसभा केंद्र के दक्षिण धोलाई जमालपुर गांव पंचायत से पाकारपुर मणिपुरी बस्ती क्षेत्र तक चंदा इकट्ठा कर आवासीय क्षेत्र के लोगों ने किया सड़क संस्कार। बिहार के बरौनी क्षेत्र में दलित समुदाय के लोगों का घर फूका समाज विरोधियों ने। पुलिस प्रशासन की लाचारी पर लोगों में देखी जा रही है तनाव के माहौल। अब तक की बराक वार्ता में बस इतना ही। नमस्कार।